仰牛喙，𠊎王成安落你个屋下幾日頭毛翻起。哼，真可惡！你个妹牛順，佮你个老奴才天父，無事尋事做，也敢來破壞𠊎好事。 全部係娘子呀！ 貴人明明知屋下个婦人打手，攏係𠊎尋來，今日佢敢尋別儕來，明明獨个漏氣，𠊎無信佢尋个人自己厲害。 莫管貴人娘子，萬一害親人間傷到，毋使驚佢尋一个人來啊！敢若得害親間到个，佮被扣欄自家淹死啊！ 你知麼个？這回係𠊎曾家陷害親，做你个大兄劉成義，到時無出問題，害親尋𠊎算數，恁同娘子騙。所以𠊎講你無頭腦，你係第二房救个，劉成義佮劉牛順係大房救个，做若想辦法，佮你个姐佮你个兄害死，所有个財產攏做𫣆兩公姐个。現時麼妹敢冒犯？ 事情若係像你講个恁簡單，𠊎姐係生來頭好額个呢，共𠊎姐害死，衙門無調查正怪。 好囉，希望佢尋个人係一个叛徒个人啊！𠊎會喊人共徐更夫、孫啟輝共解關埋。楊小姐講興到尾，請落馬車。感謝阿仙叔。 你先入去，下點𠊎正入。老姐，係麼个事情？秀文小姐來啊啦！秀文參見世伯。 係娘子敢若你來，你阿姐探無來呢？ 𠊎姐去南洋做生理也吂轉來啊，但係成義兄發生个事，閣妹子也無關心，只好喊老管家何伯渡𠊎來。 你佮成義係子不為婚，所以你真關心。路途遙遠而來，辛苦囉。係娘子天父个表弟，到今也吂來。𠊎就把心到今也無認出𠊎表弟劉明星。歡喜啊，較緊仔入間囉呀。囉呀，𠊎表弟來啊！這個就𠊎表弟劉明先，在下劉明先拜見劉老爺。這位係𠊎下人喊做李阿信， 參見劉老爺，𠊎就號做李阿信。 這位劉明先生做文質彬彬，真經係少林寺出來係咩？ 老爺，𠊎老管家何伯啊，見報過下，𠊎佮𠊎小姐得打狗出發，來到位半路打鳥堵著土匪，好佳哉這個阿仙叔救𠊎佮小姐，啊若無就壞了了啊！ 係啦，阿仙叔係𠊎恩公，若無佢救𠊎，𠊎驚𠊎定無命囉。恩公慈恩慈情，秀文終身難忘啊！ 仗義相助，屈強扶弱，本係習武之人該做之事，讓姑娘毋使細義啊！毋知阿仙叔得少林寺學麼个功夫？在下所學係少林金圓棍，佮金剛伏魔刀法。聰明囉！哦，阿朗、長安，你有麼个意見？這個無定著在該貨色貨靈，𠊎喊人辭過功夫，來人啊！好，辭這個功夫！好！劉明先阿仙叔功夫厲害，無一個係佢个對手。阿仙叔功夫確實厲害啊！ 毋係𠊎李阿信得手彈啊！𠊎主人阿仙叔18般武藝，件件都真會啊！頭拄佢等个功夫，𠊎也係百分之一爾。 哦，恁厲害！ 都今現正知。 聰明囉，係毋係聽佢得手彈，𠊎都過辭阿仙叔个功夫。阿朗、長安，恁就好，無需要過辭功夫囉。這回係在救𠊎大舅，愛佮海賊拚生死，萬一劉明先失敗，𠊎舅性命不保。誠意性命要緊。好，你都過辭阿仙叔个功夫，係在仰子辭呢？因屋下外頭25丈，𠊎請新刀門厲害人陳飛，這個輕功厲害，刀法驚人，現時在外頭等候，在佮阿仙叔比武。毋知阿仙叔願意比功夫無？哦，在比功夫好。 哎呀，毋使比啦，比來比去，嘛係𠊎主人阿仙叔功夫頭厲害。 阿信 ，𠊎恬恬，𠊎恬恬。 好，請阿仙師落雨中避光府。哦，阿姐，今日大家鬧熱。啊，秀文姊，你哪來？哦，牛順，真久無見。 啊，吳牛順，莫學大聲細聲，你毋驚人笑。 阿姐，天府掛標題，阿仙師還來啊喲。 劉面仙阿仙師來啊，現時春安，透過喊人徐貴光府。 阿姐，秀文姊，較緊出來迎望。 好。劉面仙，𠊎王春安跟介紹，這个就係新道門前輩。 無毋著，𠊎就係新道門前輩，強光厲害，道法驚人。𠊎偷起來雨中，踮在雨中間避光府，先得來人就算死哦！ 哎呀，你這个人真閹面哦！你毋知𠊎這人就係拳頭贏長炮，叫忒大壞人，功夫真厲害个阿仙師。阿仙 ，𠊎恬恬，𠊎恬恬。 阿仙師過較好，偷起來避光府，嗨！ 哦！阿仙師偷起雨中，展出功夫金雞獨立。對手新道門前輩功夫嘛真厲害，比武決鬥。新道門前輩手擎利刀，順機會突刺阿仙師囉。阿仙師迎乜勢嘛出手囉！阿仙師展出陰陽緣夭壽个功夫囉！春安，阿仙師功夫顯示了樣子，確實厲害。 哦，阿姐，阿仙師人生恁好，功夫閣恁厲害哦！ 面仙拜見老爺，阿仙師顯功夫好，人品嘛真好。這个就係𠊎第二阿姆劉牛順。 牛順小姐你好。阿仙師，你个表兄天福，得學你个功夫就厲害，果然有影。 感謝大家莫欺嫌，土沙娘了都學你个功夫真厲害啊！毋知天福有佮你講清楚無？𠊎表兄天福，皮石人命關天，急需𠊎相助，所以𠊎較緊攔落投上坑啊！哈！𠊎後生劉成儒得海賊做虧，對方海賊搖天3日後仍欠9萬。既然阿干娘子老者毋保管，毋正啊請衙門出力啦。阿仙師現正在附近過了幾個月，現在大灣一狀況無幾了解。衙門去向，大灣个官一向都係唐山外派來个，任期干焦3年。外派到這3年後就升官，所以外派到大灣个官員，毋係無才調就貪污外過，就阿干治安正會恁壞。𠊎後生程宇正會得害賊做虧啊！劉老者，現希望在下仰子做呢？老實講，錢毋係問題。𠊎干焦希望現有法度保核𠊎後生平安轉來。老者，現還知對方係麼个來歷，恁大膽敢做現个後生程宇？𠊎聽人講，係四大害賊之一，一鐵手樵伯。哈？鐵手樵伯？鐵手樵伯，飛天大神李力，破海隊雷強，萬神力高士頓，人得講烏飛狗四大害賊，就這世界大害賊啦。阿仙師，現還有法度救𠊎後生程宇轉來。在下盡力而為，希望害賊言語有信，劉小姐平安無事啊！恁真好，拜託阿仙師，盡量救𠊎後生程宇轉來。好。阿信，𠊎在，𠊎在這。準備出發，救劉小姐。 遵命。王成安，莫在𠊎設計，你用害賊做𠊎求，劉程宇，𠊎按算著將𠊎長尾佬劉進文靠友提真多錢，結果出一個毋生電，劉明生都打壞。𠊎哪想哪毋願。成安，現心情真壞哦。哦，行政，現今日無來𠊎屋下尋𠊎啉酒，係發生麼个要緊事情呢？三弟為著𠊎求劉程宇个事情。哦，𠊎知，現想愛現个長尾佬个財產，𠊎驚現自家打拚較贏啊！哦，仰子講，現个餔娘劉牛翠係第二房救个，準做劉程宇得現設計害死，大房該裡也有個劉牛順啊！行政，劉家財產幾多幾大，現還毋知，毋係簡簡單單。𠊎自家打拚莫講一世人、10世人都無法度。這阿干，𠊎正在報頭好賺、賺頭多錢个生理等做。好，世間大間好囥个生理，係麼个生理？米富收購。哈？富收購？𠊎一寫皮骨煙骨，煙骨當印度公司个代理人彼得先生。哦，幾回皮來，無算恁真便宜个價數。過幾日後，彼得先生無親身到台灣摎𠊎簽約。真个啊，無毋著。哦，恁確實蠻就好个啊！等𫣆賺大錢，到時務你啊長尾佬嘛會來巴結你！哈哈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 ！ 哈哈哈哈哈哈！良辰之中，殺機暗藏，劉銘仙阿信來到位碼頭囉。喂，你係老虎派來个代表嗎？在下劉銘仙啊。 𠊎係李阿信。 𠊎管大你麼个人麼个姓，錢提來頭好，錢呢？ 哦，人都無影著，啊就想愛錢。啊你當做𠊎人係戇人喲？ 你係驚𠊎笑霸江西無山西喲？ 嘿嘿，真歹講哦，害錢啊江西山西，若係恁，你啊這个內褲就會響欸。 哈哈哈哈！你這確實真理啊！無想講人得𠊎手頭，𠊎同講仰子就愛仰子。 你毋當𠊎人認劉小姐，𠊎人同樣只相信劉小姐這話个，無定著你生趣人，啊閣圖錢，這款个夭壽婦吼，真正發神哦。 既然阿干係無麼个好講囉，來人啊，共緝埋！ 後一集也係閣較好䀴个故事發生。徒弟傑哥請解壽收領劉文火布袋戲，二劫劉銘仙。